హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, దండప్రణం. హరే కృష్ణ, ప్రణామాలందరికీ. సో ఈరోజు షార్ట్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు మనం చూసేటువంటి శ్లోకము శ్రీమద్ భాగవతము మొదటి స్కందము మొదటి అధ్యాయము ఋషుల ప్రశ్నలు, అందులో 19వ శ్లోకము. ఆ శ్లోకము ఈ విధంగా ఉన్నటువంటిది. హరే కృష్ణ. హరే కృష్ణ మాతకి ప్రణామ్. హరే కృష్ణ. సో ఈ శ్లోకం ఈ విధంగా ఉన్నటువంటిది. వయం తు నా వితృప్యామ ఉత్తమ శ్లోక విక్రమే యత్ శృణ్వతాం రసజ్ఞానం జ్ఞానాం స్వాదు స్వాదు పదే పదే. సో ఇక్కడ మనకి ఈ శ్లోకంలో ముఖ్యంగా చెప్పబడుతూ ఉన్నటువంటి అంశాలను మనం చూసినట్లయితే ఇక్కడ ఈ శ్లోకము ఋషులు వాళ్ళకి కలిగి ఉన్నటువంటి ఇది ముఖ్యంగా భావం మనం ఒకసారి చూసినట్లయితే ఈ విధంగా చెప్పబడుతూ ఉన్నటువంటిది భావం. ఆ ఉత్తమ శ్లోకుడైన శ్రీకృష్ణ భగవానుని దివ్య లీలలను శ్రవణము చేయుట యందు మేమెన్నడును అలసట నొందము. ఆ దేవదేవునితో గల దివ్య సంబంధమునెడ రుచిని పెంపొందించుకొనిన వారు అతని లీలా కథలను ప్రతి క్షణము ఆస్వాదింతురు అంటూ ఆ ఋషులు అక్కడ అడుగుతూ ఉన్నటువంటి ప్రశ్నల్లో, అంటే వారి యొక్క ఉద్దేశాన్ని వారు అడుగుతూ ఉన్నటువంటి అంశాలను ఇక్కడ మనము చూస్తూ ఉన్నటువంటిది. సూత గోస్వాముల వారిని అడుగుతూ ఉన్నటువంటి అంశాలు. సో ముఖ్యంగా
ఆ మునులు భగవంతుని యొక్క లీలలను వినడంలో తనకున్నటువంటి ఆసక్తిని ఈ శ్లోకంలో వ్యక్తపరుస్తూ ఉన్నటువంటి అంశము. వయం తు న వితృప్యామ ఉత్తమ శ్లోక విక్రమే యశృణ్వతాం రసజ్ఞానాం స్వాదు స్వాదు పదే పదే. వయం అంటే మేము, నా వితృప్యామహ అంటూ అంటే అలసట నొందము. దేని గురించి? ఉత్తమ శ్లోక అంటే ఆ దివ్యమైనటువంటి ప్రార్థనల చేత, ఉత్తమమైనటువంటి పవిత్రమైనటువంటి శ్లోకాల చేత కీర్తించబడేటువంటి ఆ శ్రీకృష్ణ భగవానుడు, అంటే ఆ ఉత్తమమైనటువంటి శ్లోకాలతో కీర్తించబడేటువంటి ఆ పరమాత్ముని యొక్క విక్రమే అంటే ఘనమైనటువంటి కార్యములు. శృణ్వతాం ఇక్కడ అంటే యత్ శృణ్వతాం అంటే ఏవైతే ఉన్నాయో శృణ్వతాం, ఇక ఆ నిరంతరము అనవతరంగా వినుచున్నాము. రసజ్ఞానం అంటే రసభావమును కలిగినటువంటి వారు ఎవరైనా, స్వాదు అంటే ఆస్వాదింతురు అనేటువంటి అర్థం. స్వాదు అంటే మరొక పదం మధురమైన, పదే పదే, ప్రతి క్షణం కూడా. సో ఆ ఉత్తమ శ్లోకుడైనటువంటి అంటే పవిత్రమైనటువంటి శ్లోకాల చేత, మరి దివ్యమైనటువంటి ప్రార్థనల చేత కీర్తించబడేటువంటి శ్రీకృష్ణ భగవాను యొక్క లీలలను వినడంలో మాకు ఎప్పటికీ తృప్తి కలగడం లేదు. ఇంకా ఇంకా వినాలనిపిస్తూ ఉంటుంది. అంటే అలసట నొందట్లేదు మేము. మరి అటువంటి ఆ దేవదేవునితో గల దివ్య సంబంధము ఎడ అంటే ఆధ్యాత్మికమైనటువంటి రసాన్ని ఆస్వాదించగల వారికి ఆ దేవదేవునితో గల దివ్య సంబంధము, హరే కృష్ణ, ఆ సంబంధము ఎడ రుచిని పెంపొందించుకున్నటువంటి వారు అంటే ఆధ్యాత్మికమైనటువంటి రసాన్ని ఆస్వాదించగల వారికి ఆ కథలు అంటే ఆ ఉత్తమ శ్లోకుడైనటువంటి భగవానుని యొక్క లీలలు ప్రతి క్షణము కూడా మరింత రుచిగా అంటే కొత్త కొత్తగా అనిపిస్తూ ఉంటుంటాయి. ఇదే విషయాన్ని మనము భగవద్గీతలో అర్జునుడు చూస్తూ ఉంటాం. ఓ కృష్ణ, నీ వచనామృతము వింటూ ఉంటే, సాక్షాత్తు అక్కడ దేవదేవుడైనటువంటి శ్రీకృష్ణుని ద్వారా అర్జునుడు వింటూ ఉన్నటువంటి సంఘటన అక్కడ చూస్తాం. అర్జునుడు అంటాడు అక్కడ, ఓ కృష్ణ, నీ వచనామృతము వింటూ ఉంటే ఇంకా నాకు వినాలనిపిస్తుంది, తనివి తీరడం లేదయ్యా. నీ నుండి నీ యొక్క లీలలను, నీవు ఏ విధంగా ఉన్నావు, నేను ఏ విధంగా గుర్తించాలి, ఏ విధంగా నేను స్తుతించాలి, ఆ విషయాలన్నీ నాకు తెలియచేయి. ఈ ప్రకృతిలో నీవు ఏ రూపాలలో ఉన్నావు నాకు తెలియచేయమని అడిగే సందర్భంలో అర్జునుడు అంటాడు, నీ యొక్క వచనామృతము వింటూ ఉంటే తనివి తీరడం లేదయ్యా, ఇంకా ఇంకా వినాలి అనిపిస్తుంది అని చెప్తూ ఉంటుంటాడు. సో ఎందుకంటే ఇక్కడ మనకి ఈ ఐహికమైనటువంటి కథలు ఏవైతే ఉన్నాయో ఇవన్నీ కూడా హరే కృష్ణ, ఈ ఐహికమైనటువంటి కథలు, అలాగే కల్పనలు, చరిత్రలు, మరి ఇవి ఆ భగవంతుని యొక్క దివ్యమైనటువంటి లీలా కథలతో పోల్చినప్పుడు, ఆయన అవతారాలు తీసుకొని జరిపినప్పుడు లీలల్లో ఉన్నటువంటి వాటితో పోల్చినప్పుడు ఇవి చాలా భేదం ఉన్నవి అని చెప్తారు. ఆ లౌకిక విషయాలకు శ్రీకృష్ణ భగవానుతో సంబంధం కలిగి ఉన్నటువంటి ఆ దివ్యమైనటువంటి ఆ లీలలకు అపారమైన భేదం ఉంది అని చెప్తారు శ్రీల ప్రభుపాదుల
ప్రభుపాదుల వారు మరి ఎందుకంటే మనకి సర్వ మానవాళికి కూడా తెలిసినట్లు ఈ విశ్వ చరిత్రలో భగవాను యొక్క అవతార లీలలకు సంబంధించినటువంటి విషయాలు ఎన్నో వర్ణించబడి ఉన్నటువంటివి. రామాయణము, మహాభారతము, ఇంకా పురాణాలు, సో ఇతిహాసాలు, ఇవన్నీ కూడా ఆ భగవంతుని యొక్క లీలలను వర్ణించబడినటువంటివి. ఎన్నిసార్లు మనం వాటిని వింటూ ఉన్నా ఇంకా ఇంకా వినాలి అనిపిస్తూ ఉంటుంది. అందుకే ఎప్పుడో 5250 సంవత్సరాలు దాదాపుగా పూర్వం నుండి చెప్పబడినటువంటి భగవద్గీత ఇంకా ఇంకా ఆస్వాదించబడుతూ ఉన్నటువంటిది. కానీ చరిత్రలో లౌకికమైనటువంటి విషయాలకు సంబంధించినటువంటి వచ్చినటువంటి ఏ కథ కూడా, ఏ పుస్తకమైనా ఇప్పటిదాకా నిలిచినటువంటిగా మనం చూడలేము. సో కనుక ఆ భగవంతునికి సంబంధించినటువంటివి అవి నిత్య నూతనంగానే శోభిల్లుచూ ఉండేటువంటి అంశాలుగా మనం చూడవచ్చు. అందుకే ఇక్కడ ముఖ్యంగా ఋషులు మనకి ఇక్కడ అడుగుతూ ఉన్నటువంటి వారు నైమిసారణ్యంలో సూత గోస్వాముల వారిని అడిగినటువంటి ప్రశ్నలు కూడా మనం గుర్తు చేసుకున్నట్లయితే పూర్వపు శ్లోకాలలో వస్తాయి. మునులు అడిగినటువంటి 6 ప్రశ్నలు ఏవైతే ఉన్నాయో అవే ఈ భాగవత పురాణానికి అమల పురాణానికి మూలమైనటువంటివిగా చెప్తారు. సో మనకి ఈ అధ్యాయంలోనే 9వ శ్లోకంలో పరమ శ్రేయస్సు ఏది అని అడుగుతారు. సాధారణ జన్మదానికి సమ్మతమైనటువంటి మార్గం ఏది అని అడుగుతారు. అలాగే వారు అడిగినటువంటి మరొక ప్రశ్న, అన్ని శాస్త్రాల యొక్క సారము ఏమిటి మాకు తెలియచేయి. అదే విధంగా వారు అడిగినటువంటి మరొక ప్రశ్న కూడా, ఆ భగవంతుడు దేవకి వసుదేవులకు ఎందుకు అవతారం తీసుకున్నారు, జన్మించారు అనేటువంటిది వారు అడిగినటువంటిది. మరి మనము ఇంతకు ముందు చూసినటువంటి శ్లోకాల్లో 17, 18లో మరికొన్ని వారు అడిగినటువంటి ప్రశ్నల్లో సృష్టి కార్యం కోసం ఆ భగవంతుడు ధరించేటువంటి పురుష అవతారాల యొక్క లీలలేమిటి అనేది 17వ శ్లోకంలో అడిగిబడినటువంటిది. అలాగే నిన్న మనం చూసినటువంటి ఆ 18వ శ్లోకంలో గుణ అవతారాలు, ముఖ్యంగా 18వ శ్లోకంలో వారు అడిగినటువంటి ఆ ప్రశ్నల్లో, ఓ ధీమంతుడవైన సూత గోస్వామి, ఆ దేవదేవుని యొక్క వివిధ అవతారముల యందలి దివ్య లీలలు మాకు వర్ణించి చెప్పుము. పరమ నియామకుడైనటువంటి భగవంతుడు అట్టి మరి ఆ మంగళప్రదమైనటువంటి సాహస కార్యాలను యొక్క లీలలు అతని ఆంతరింగిక శక్తి చేతే నిర్మించబడతాయి. అంటే సృష్టి స్థితి లయముల కొరకు మరి ఆయన గుణ అవతారాలుగా సత్వ రజో తమో గుణాలలో అంటే ఆ సంబంధించినటువంటి అవతారాలుగా బ్రహ్మ విష్ణు మహేశ్వరుల అవతారాల గురించినటువంటిది. సో అలాగే ఇక్కడ మరి ఈ శ్లోకంలో వారు అడుగుతూ ఉన్నటువంటిది ఆ భగవంతుని యొక్క, ఎందుకంటే ఈ శ్లోకంలో మనకి ముఖ్యంగా శ్రీల ప్రభుపాదులు వారు వివరిస్తూ ఉన్నటువంటి అంశాల్లో ఆ భగవంతుని అంశాలు ఏవైతే ఉన్నాయో ఆ దేవదేవునికి సంబంధించినటువంటి అంశాలు అక్షయమైనటువంటి ఆనందాన్ని, అంటే ఈ భౌతిక జగత్తులో ఉండేటువంటిది ఏదైనా తాత్కాలికమైనటువంటిది, విసుగు పుట్టేటువంటిది, కొంతకాలం చదవగానే మనకి ఇదవుతూ ఉంటుంది. కానీ భగవత్ సంబంధమైనటువంటి విషయాలు చూస్తూ ఉంటే అవి ఆస్వాదించాలి అని అనిపించేటువంటివి. సో కనుకనే ఇక్కడ అక్షయమైనటువంటి ఆనందము వాళ్ళు చెప్తూ ఉన్నటువంటిది. ఇంకా మేమెప్పుడు అలసట నొందడం లేదు అనే అర్థం ఏంటంటే, ఇక్కడ మాకెప్పటికీ తృప్తి కలగడం లేదు అంటే ఇంకా ఆస్వాదించాలి, ఇంకా మేము తెలుసుకోవాలి అనేటువంటిది. తృప్తి కలగట్లేదంటే బాగాలేదు అని కాదు, ఇంకా వినాలి అనిపిస్తూ ఉంది. ఎంత వింటూ ఉంటే అంత వినాలి అనిపిస్తూ ఉంటుంది అని వీళ్ళు ఇక్కడ ఆ మునులు అడుగుతూ ఉన్నటువంటి అంశాన్ని మనం చూడవచ్చు. అలాగే ఇంకా ఇక్కడ చెప్పబడినటువంటి మరొక అంశము, ఆ దేవదేవునితో గల దివ్య సంబంధము ఎడ రుచిని పెంపొందించుకున్నటువంటి వారు. అంటే ఇక్కడ
అడుగుతూ ఉన్న ఆ రుచిని, రసజ్ఞానం అంటే రసభావన కలిగినటువంటి వారు. యత్ శృణ్వతాం రసజ్ఞానం స్వాదు స్వాదు పదే పదే అంటూ చెప్పబడినటువంటిది ఈ శ్లోకం. సో కాబట్టి ఆ రసజ్ఞులు అంటే భక్తి రసాన్ని తెలిసినటువంటి వారికి మాత్రమే ఈ భాగవత కథలు, ఆ భగవంతుని యొక్క దివ్య లీలలు, గుణ రూప నామ మహిమలు స్వాదు మధురంగా ఆస్వాదిస్తూ ఉంటారు, మరింత రుచిగా. ఇక్కడ స్వాదు ఆస్వాదింతురు, పదే పదే ప్రతి క్షణం కూడా వాళ్ళు ఆ రసజ్ఞులు ఆ భగవంతుని యొక్క భక్తి రసాన్ని, ఎందుకంటే తెలిసినటువంటి వాళ్ళు కనుక ఆ రసజ్ఞులు ఎవరైతే ఉన్నారో వారు ఈ దివ్య లీలలను, భగవత్ సంబంధమైనటువంటి లీలలను ప్రతి క్షణం కూడా ఇంకా ఇంకా ఆస్వాదిస్తూ స్వాదు మరింతగా ఆస్వాదిస్తూ ఉంటుంటారు అనేటువంటిది చెప్తారు. ఏవైతే ఈ ఋషులు మునులు అడిగినటువంటి ప్రశ్నలు ఉన్నాయో వీటికి సంబంధించినటువంటి అంశాలు మనం తదుపరి అధ్యాయంలో చూడవచ్చు. అయితే ఇక్కడ ముఖ్యంగా స్పిరిచువల్ రిలీజ్ ఏదైతే ఉందో అంటే ఆధ్యాత్మికమైనటువంటి రసం, ఈ భౌతికమైనటువంటి విషయాలు, వార్తలు, ఈ లౌకికమైనటువంటి కథలు అంటే మనకి త్వరగానే విసుగు పుట్టేటువంటివి. కానీ భగవంతుని యొక్క లీలలు నిత్య నూతనము, అవి వినే కొద్దీ ఇంకా ఇంకా మాధుర్యాన్ని అనేటువంటిది మనకి శ్రీల ప్రభుపాదుల వారు చెప్తున్నటువంటి. అంటే భగవంతుని యొక్క లీలలు, కథలు ఆధ్యాత్మిక రసాలు అవి. అందుకే మనకి భాగవతం ప్రారంభంలో కూడా రసమాలయం అంటూ చెప్పబడినటువంటిది భాగవతం. అలాగే ఇంకా మనకి ఈ రసజ్ఞత అనేటువంటి దానికి సంబంధించినటువంటి అంశాన్ని మనం చూస్తే మరొకసారి ఇంకా శ్రీల ప్రభుపాదుల వారి యొక్క వివరణలో ఆ ముక్తి పొందిన వారు కూడా, ముక్త జీవులు కూడా ఇంతకు ముందు కూడా వచ్చినటువంటిది మనకి, ముక్తి పొందినటువంటి వారు కూడా భగవంతుని యొక్క లీలలను వినడానికి ఇష్టపడతారు. దాన్నే రసజ్ఞులు వారు. అటువంటి ఆ జిజ్ఞాస ఏదైతే ఉందో అది రసజ్ఞత. అంటే ఆ రసజ్ఞులు భగవంతుని యొక్క నామము, రూపము, గుణ లీలలకు భేదం లేదు. భగవంతునికి, ఆ భగవంతుని యొక్క నామానికి, ఆయన యొక్క రూపానికి, ఆయన యొక్క గుణాలకు, లీలలకు ఎటువంటి భేదం లేదు అని, అవి సాక్షాత్తు కృష్ణ స్వరూపాలే అని వారు ఇక్కడ తలిచే విధానాన్ని శ్రీల ప్రభుపాదుల వారు మనకి చెప్తూ ఉన్నటువంటిది ఈ శ్లోకానికి సంబంధించినటువంటి. అలాగే మరొక అంశాన్ని వారు తీసుకునేటువంటి వయంతు న వితృప్యామా, మాకు తృప్తి కలగడం లేదు కదా, ఇంకా ఇంకా వినాలి అనిపిస్తూ ఉంది అని మునులు అనడం ద్వారా ఆధ్యాత్మిక పురోవృద్ధిలో ఈ శ్లోకంలో వారు మునులు పలికినటువంటి వయంతు న వితృప్యామా అంటే ఇది శ్రవణం యొక్క ప్రాముఖ్యతని తెలియచేస్తుంది. అంటే నిరంతరము వింటూ ఉండాలి. ఇవాళ విన్నాం కదా, రోజు వినే కదా, క్లాసే కదా అని చెప్పేసి మనకి ఇదిలాగా ఉండదు. సో కానీ ఇక్కడ చెప్తున్నారు రసజ్ఞులైనటువంటి వారికి ఇంకా ఇంకా అయ్యో ఇవాళ క్లాస్ మిస్ అయ్యామే అనేటువంటి భావన వస్తూ ఉంటుంది. ఏదైనా అంటే మనం తప్పించుకోలేనటువంటి పరిస్థితులలో ఉన్నప్పుడు ఆ విధంగా ఒకవేళ క్లాసులు రాలేకపోతే అనిపిస్తూ ఉంటుంది. సో అందుకే ఇక్కడ శ్రవణం యొక్క ప్రాముఖ్యత. వయంతు నా వితృప్యామా, మాకు తృప్తి కలగడం లేదు, ఇంకా ఇంకా వినాలి అని మునులు అనడం. అంటే ఆధ్యాత్మికమైనటువంటి పురోగతిలో శ్రవణము, వినడము ఎంతటి ఆనందాన్ని ఇస్తుందో మనం ఇక్కడ అర్థం చేసుకోవచ్చు. ఇంకా ఇంకా వినాలి అనిపిస్తుంది. వాళ్ళు మీరెంత చెప్తూ ఉంటే అంత మేము ఇంకా వినాలి అని అనుకుంటున్నాము. మేము ఎన్నడూ అలసటను ఉండడం లేదు. ఒకవేళ చెప్తూ మీరేమన్నా అలసట పోతారేమో కానీ వినుకుంటూ మేమేమి అలసట పోలేము అంటూ ఆ మునులు అడుగుతూ ఉన్నటువంటి.
సో కాబట్టి ఇక్కడ శ్రవణం యొక్క ప్రాముఖ్యతను మనం ఈ శ్లోకంలో అర్థం చేసుకోవాల్సినటువంటి అంశం. సో ఆధ్యాత్మిక పురోగతిలో శ్రవణం ఎంతటి ఆనందాన్ని ఇస్తుందో వినడం, భగవద్గీత భాగవత ప్రవచనాలు ఇల్లైనంత ఎక్కువగా వినడంలో ఎంత ఆనందం ఉంటుందో ఆ మునులు అడుగుతూ ఉన్నటువంటి విషయాల ద్వారా ఈ శ్లోకంలో వాళ్ళు ఇచ్చినటువంటి అలాగే మరొకమైనటువంటి ఆల్రెడీ ఇంతో ముందు 2 సార్లు చెప్పుకున్నాము. ఉత్తమ శ్లోక. ఎవడు ఉత్తమ శ్లోకుడు ఇక్కడ? ఆ భగవంతుడు, దేవదేవుడైన శ్రీకృష్ణ భగవానుల వారు ఉత్తమ శ్లోకుడు అని పిలువబడినటువంటిది. అంటే పవిత్రమైనటువంటి శ్లోకాల ద్వారా ఇది చూసాం మనము. ప్రతిసారి ఎక్కడ ఏవి వచ్చినప్పుడు, దేవతలు వచ్చినా, యక్ష రాక్షసులు వచ్చినా, గంధర్వులు వచ్చినా, అందరూ కూడా ఒకవేళ ఆ భగవంతుణ్ణి ఆశ్రయించి ఆయన కోసం కఠోరమైనటువంటి తపస్సులు చేసినటువంటి వారైనా ఆయన ప్రత్యక్షంగానే మొదటగా ఆయనను ఉత్తమమైనటువంటి శ్లోకాలతో కీర్తించడం. మరి ఉత్తమ శ్లోకుడు ఎవరంటే ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడే. సో కాబట్టి భగవంతుణ్ణి ఉత్తమ శ్లోక అంటూ ఇక్కడ చెప్పబడినటువంటిది. ఉత్తమ శ్లోక విక్రమే అని చెప్పబడినటువంటిది. దివ్యమైన ప్రార్థనల చేత కీర్తించబడు శ్రీకృష్ణ భగవానుని విక్రమే, ఘనమైన కార్యములు. సో పవిత్రమైనటువంటి శ్లోకాల ద్వారా కీర్తించబడేవాడు అని అర్థం ఇక్కడ ఉత్తమ శ్లోకే. అలాగే మరి అటువంటి ఆ ఉత్తమ శ్లోకుని యొక్క కథలు వినడం వల్ల హృదయంలో ఉండేటువంటి కల్మషాలన్నీ కూడా తొలగి మనకి ఇక్కడ నొక్కి చెప్తూ ఉన్నటువంటి భాష్యంలో చెప్పబడినటువంటి అంశము. సో ఈ అంశాలకు సంబంధించినటువంటి మరికొన్ని తదుపరి శ్లోకాల్లో చూడవచ్చు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ప్రభుజీస్ మాతాజీస్ ఎవరికైనా ఏవైనా ఒక్క నిమిషం.